కలిగిద్దును, ఐశ్వర్యమంతయు కలిగిద్దును. విశ్వాసంతో సాధ్యమే, సమస్తం సాధ్యమే. మత్తయి చాప్టర్ 6 ప్లీజ్. మత్తయి సువార్త 6వ అధ్యాయం తెలుసుకుందాం. మత్తయి చాప్టర్ 6 verse 19. Lay not up for yourself treasures upon earth, where moth and rust doth corrupt, and where thieves break through and steal. But lay up for yourselves treasures in heaven, where neither moth nor rust doth corrupt, and where thieves do not break through nor steal. For where your treasure is, there will your heart be also. భూమి మీద మీ కొరకు ధనమును కూర్చుకొనవద్దు, ఇక్కడ చిమ్మటయు తుప్పును తినివేయును, దొంగలు కన్నము వేసి దొంగిలిద్దురు. పరలోకమందు మీ కొరకు ధనము కూర్చుకోండి, అచ్చట చిమ్మటైనను తుప్పైనను దాన్ని తినివేయదు, దొంగలు కన్నము వేసి దొంగిలరు. You read this scripture, ఈ వాక్యమును చదివితే, and you just pick it out as it is, అయితే ఈ వాక్య భావన ఉన్నదున్నట్టుగా గనుక తీసుకుంటే, you might get the understanding that God is saying you should not have any savings, ఎలాంటి పొదుపు మనకు కలిగి ఉండకూడదు, you should not have any money, ఆ డబ్బులు మనకు ఉండకూడదు, and you should not be rich, అలాగే ధనికుడిగా ఉండకూడదు అని. He says do not lay up for yourselves any treasures, మీ కొరకు ధనమును కూర్చుకొనవద్దు అని ఇక్కడ మాట్లాడుతూ ఉన్నాడు. Let me read that, let me read that from the Amplified. This is a very small print, that's why I'm having to draw it close. Okay, now listen. Do not gather and heap up and store up for yourselves treasures on earth, where moth and rust and worm consume and destroy, and where thieves break through and steal. భూమి మీద మీ కొరకు ధనమును కూర్చుకొనవద్దు, ఇక్కడ చీమటయు తుప్పును తినివేయును, దొంగలు కన్నము వేసి వాటిని దొంగిలిద్దురు. He says don't try to store up things for yourself here on earth, భూమి పైన మీ కొరకు ఈ విషయాలను దాచుకొనకండి అని మాట్లాడుతున్నారు. But gather and heap up and store for yourselves treasures where? In heaven. అయితే పరలోకమందు మీ కొరకు ధనమును కూర్చుకోండి, అచ్చట చిమ్మటైనను తుప్పైనను పట్టదు. Where neither moth nor rust nor worm consume and destroy, where thieves do not break through and steal. అక్కడ చిమ్మట పట్టదు, తుప్పు పట్టదు, అలాగే దొంగలు కన్నము వేసి వాటిని దొంగిలరు. For where your treasure is, there will your heart be also. నీ ధనము ఎక్కడ ఉండునో అక్కడనే నీ హృదయము ఉండును. Now, does this mean that the Lord or God doesn't want you to have anything in this life and live in poverty? ee jeevithalo manam emi kaligundakunda daridranga jeevinchali ani devudu korukuntunara? Does he not want you to have any money? నీ దగ్గర డబ్బులు ఏమి ఉండకూడదు అని చెప్పి, does he want you to be always scraping the bottom? ఎల్లప్పుడు ఆ అడుగు భాగాన్ని తీసుకొని తిన్నట్టు ఉండాలా? Does this scripture mean that you have to live a very very low life where you are struggling all the time? ఎల్లప్పుడు ప్రయాసపడుతున్నటువంటి ఆ తక్కువైనటువంటి జీవితాన్ని జీవించాలని సెలవు ఇస్తున్నారా? Does it mean that you should not take care of anything in the earth and you should only focus on the things in heaven? ఈ భూ సంబంధమైనటువంటి విషయాల్లో మనం దృష్టిని సారించకుండా కేవలం పరలోక సంబంధమైన వాటిపైన మాత్రమే దృష్టి పెట్టాలి? What does it mean? దాని అర్థం ఏంటి ఇక్కడ? Where your treasure is, there is your heart. నీ ధనము ఎక్కడ ఉండునో అక్కడనే నీ హృదయం ఉండును. Now to understand this we have to go on a journey. దీనిని అర్థం చేసుకోవడం కోసం మనం, so I don't want to draw any conclusions before I show you some scripture. కొన్ని వాక్య భాగాలు చూపించక ముందు మిమ్మల్ని ఏ తీర్మానం, and together we can come to a conclusion. మనం అందరం కూడా కలిసి ఒక తీర్మానానికి రాబోతున్నాం. Now go to Luke chapter 12 please. లూకా సువార్త 12వ అధ్యాయం తెలుసుకుందాం. Luke chapter 12. లూకాసు వార్త 12. But don't forget this. మర్చిపోకండి. Where your treasure is, there will your heart be. నీ ధనము ఎక్కడ ఉండునో అక్కడనే నీ హృదయం ఉండును. Luke chapter 12 verses 16 through 21 talk about a certain rich man. లూకాసు వార్త 12వ అధ్యాయంలో 16వ వచనం నుంచి ఒక ధనవంతుని గురించి మాట్లాడుతూ ఉన్నది. I'm reading from verse 16. 16వ వచనం నుంచి చదువుతున్నాను. And he spake a parable unto them saying, the ground of a certain rich man brought forth plentifully. ఆయన వారితో ఈ ఉపమానం చెప్పెను, ఒక ధనవంతుని భూమి సమృద్ధిగా పండెను. Jesus is calling this man a certain rich man. ఈ మనిషిని ఒక ధనవంతుడు అని యేసుక్రీస్తు సంబోధిస్తున్నాడు. All right. And he thought within himself saying, what shall I do, because I have no room to bestow my fruits? And he said, this will I do, I will pull down my barns and build greater, and there will I bestow all my fruits and my goods, and I will say to my soul, soul, thou hast much goods laid up for many years, take thine ease, eat, drink and be merry. But God said unto him, thou fool, this night thy soul shall be required of thee, then whose shall those things be which thou hast provided?
So we see that layeth up treasure for himself and is not rich toward God. 17వ వచనం, అప్పుడు అతడు నా పంట కూర్చుకొనుటకు నాకు స్థలము చాలదు కనుక నేనేమి చేతును అని తనలో తాను ఆలోచించుకొని నేను ఇలాగు చేతును, నా కొట్లు విప్పి వాటికంటే గొప్ప వాటిని కట్టించి అందులో నా ధాన్యం అంతటిని నా ఆస్తిని కూర్చుకొని నా ప్రాణముతో, నా ప్రాణమా, అనేక సంవత్సరాల వరకు విస్తారమైన ఆస్తి నీకు సమకూర్చబడి ఉన్నది, సుఖించుము, తినుము, త్రాగుము, సంతోషించుమని చెప్పుకొందును అనుకొనెను. అయితే దేవుడు, వెర్రివాడా, ఈ రాత్రి నీ ప్రాణమును అడుగుచున్నాను, నీవు సిద్ధపరిచినవి ఎవని వగును అని అతనితో చెప్పెను. దేవుని ఎడల ధనవంతుడు కాక తన కొరకే కూర్చుకున్న వాడు అలాగనే ఉండనని సెలవిచ్చెను. Verse 16, Jesus calls this man a certain rich man. పదహారవ వచనంలో ఒక ధనవంతుడు అని యేసుక్రీస్తు మాట్లాడుతూ ఉన్నారు. And in verse 20, 20వ వచనంలో he says fool. వెర్రివాడా అని మాట్లాడుతూ. So this guy is rich, yet he is a fool. ఈయన ధనవంతుడు కానీ వెర్రివాడుగా ఉన్నాడు. So we can call him a rich fool. అమ్మా, ధనవంతుడైన వెర్రివాడ అని పిలవచ్చు. Amen. Amen. This guy is a rich fool. ఆయన ధనవంతుడైన వెర్రివాడు. Why is he called a rich fool? ఆయన ఎందుకు ధనవంతుడైన వెర్రివాడుగా ఉన్నాడు? Verse 16. 16వ వచనం. The ground of a certain rich man brought forth what? Plentifully. ఒకని భూమి సమృద్ధిగా పండెను అని సెలవిస్తుంది. Brought forth, everybody say plentifully. That connotes abundance. అనగా సమృద్ధికి అక్కడ సాదృశ్యంగా ఉంది. There was abundance that manifested in the life of this man. ఈ మనిషి జీవితంలో సమృద్ధి అనేది ప్రదర్శించబడింది. Now when he received this abundance, ఈ సమృద్ధిని పొందుకున్నప్పుడు, watch his thought pattern. తన ఆలోచన విధానాన్ని చూడండి. Watch and observe his heart. తన హృదయాన్ని ఒకసారి పరీక్షించండి. Nowhere in his heart does God find a place. తన హృదయంలో ఎక్కడ కూడా దేవునికి స్థానము లేదు. His entire focus is himself. తన దృష్టి మొత్తం తనపైన మాత్రమే ఉంది. His entire focus is his own comfort and pleasure. తన సొంత సౌఖ్యత పైన, ఆ సంపూర్ణమైన జీవితం పైన ఉన్న entire focus is enlarging his business. తన దృష్టి అంతా కూడా తన వ్యాపారాన్ని విస్తరించుకోవడంలో ఉన్నది. Do you see that? చూడగలుగుతున్నారా? His focus is himself. ఆయన దృష్టి తనపైన సారించుకొని ఉన్నాడు. He has no consideration for God. దేవుని గురించి ఆలోచన చేయడం లేదు. He has no consideration for the poor. అంతర్ద బీదవారి కోసం ఆలోచించడం లేదు. He has no consideration of helping somebody other than himself. ఆ ఇతరులకు సహాయం చేయడం అనే విషయాన్ని కోసం కూడా ఆలోచన చేయడం లేదు. He is only focused on building his wealth and becoming rich and richer and richer. తాను ధనమును కూర్చుకొని మరింత ధనవంతుడు అవ్వడం అనే విషయంలో మాత్రమే ఆలోచన చేస్తున్నాడు. All because he just wants to have a life of ease and comfort. ఇదంతా కూడా ఎందుకనగా సౌఖ్యమైనటువంటి శ్రేష్టమైన జీవితాన్ని కలిగి ఉండడానికి. So he is driven by money. కాబట్టి డబ్బు ద్వారా నడిపించబడుతున్నాడు. Can you see what I'm saying? చూడగలుగుతున్నారా విషయం? He is driven with a passion for more wealth. ఎక్కువ ధనము సంపాదించుకోవాలి అనే ఆసక్తితో నడిపించబడుతున్నాడు. But he has no clue what the purpose of prosperity is. సమృద్ధికి ఉన్నటువంటి ఆ ఉద్దేశం ఏమిటి అనే విషయం ఏమి కూడా తెలియదు ఆయనకి. Am I right? I said, am I right? Now let's go to some other place. ఇప్పుడు మరొక స్థలానికి వెళ్లి వాక్యమును చూద్దాం. I'll take you there, but listen. Looking at Matthew chapter 6, మత్తయి సువార్త 6వ అధ్యాయంలో, you might get the impression that God is saying that you should not have anything on this earth. ఈ భూమిపైన మీరు ఏమీ దాచుకోనకూడదు అనేటువంటి విషయాన్ని దేవుడు చెప్తున్నాడు. But the problem with that kind of interpretation is that it will contradict what God's word says. అలాంటి ఆలోచన రావడానికి గల కారణం ఏంటంటే దేవుడు సెలవిస్తున్నటువంటి మాటకు అది కొంత వ్యత్యాసంగా ఉన్నది. Because God said to Abraham, అబ్రహాముతో దేవుడు సెలవిచ్చాడు, and this is the covenant, ఇది నిబంధన అని మాట, I will bless you, నిన్ను ఆశీర్వదించదను, and I will increase you, నిన్ను అభివృద్ధి చేస్తాను, and I will make your name great and famous and distinguished, నీ నామము గొప్పదిగాను కీర్తిగాంచిన దానిగాను ప్రత్యేకమైన దానిగాను చేస్తాను. And the Bible says, అలాగే బైబిల్ బోధిస్తుంది, that Abraham became very rich. అబ్రహాము బహు ధనవంతుడయ్యాను. In gold, బంగారంలోను, in silver, వెండిలోను, in cattle, తర్వాత పశువుల్లోను, in everything, ప్రతి విషయమందును. And if you go to Genesis chapter 24, ఆదికాండము 24వ అధ్యాయములో, Eliezer, his servant says, తన దాసుడైనటువంటి ఎలియాజర్ మాట్లాడుతున్నాడు, the Lord has blessed my master. నా యజమానుని యెహోవా ఆశీర్వదించాను. Who has blessed Abraham? ఎవరు ఆశీర్వదించారు అబ్రహాముని? Come on, who blessed Abraham?
God has blessed Abraham. దేవుడే అబ్రహామును ఆశీర్వదించెను. In gold, in silver, in cattle, in maid servants and men servants. వెండిలోను బంగారంలోను పశువులోను దాసదాసిల్లోను ఆయన ఆశీర్వదించారు. Now if God is saying don't lay up anything on this earth, why does he bless people? అయితే దేవుడు మాట్లాడుతున్నారు భూపైన మీ కొరకు ఏది కూర్చుకోనవద్దు అని మాట్లాడుతున్నారు. అయితే ఎందుకు మరి ఆశీర్వదించారు ఆయన్ని? Are you seeing this? చూస్తున్నారా మీరు ఈ విషయాన్ని? There is a apparently a contradiction here. ఇక్కడ కొంత వ్యతిరేకమైనటువంటి విషయంగా మాట్లాడుతుంది. But to understand scripture we have to use scripture to interpret it. ఆ వాక్యమును మనం అర్థం చేసుకోవడం కోసం మరొక వాక్య భాగాన్ని వాడుకోవాలి. So we need to go through different scriptures to understand this. దాన్ని అర్థం చేసుకోవడం కోసం కొన్ని వాక్య భాగాలను చూడాలి. In Deuteronomy chapter 8. ద్వితీయోపదేశకాండ 8వ అధ్యాయంలో verse 18. 18వ వచనంలో God's word says. దేవుని వాక్యము మాట్లాడుతుంది. It is God who giveth us the power to get what? Wealth. Amen. Amen. It is God who giveth us power to get wealth. వాక్యము సంపాదించుకోవడం కోసము సామర్థ్యం నుంచి వాడు యెహోవాయే అని సెలవిస్తున్నాడు. Not in heaven but right here. పరలోకంలో కాదు ఇక్కడే భూమి పైనను. Can I hear an amen? Amen. Hallelujah. Hallelujah. సరే, నా అనేటువంటి ఒక సహోదరి మరి మన సంఘానికి వస్తూ ఉన్నారు. తన 2 సంవత్సరాలుగా మోకాళ్ళ నొప్పితో బాధపడుతున్నారు. మరి వంగలేని స్థితిలో మరి ఎంతో మరి బాధను అనుభవిస్తున్నారు. మరి మన సంఘానికి వస్తూ ఉన్నారు, దేవుని వాక్యంలో బలపడుతున్నారు. మరి పాటికెడలో జరిగినటువంటి ఉదయకాలపు ప్రార్థనలకి మరి రావడం జరిగింది. ఆ సమయంలో మరి ఆ ప్రార్థనలో సమయంలో కూడా మరి తన విశ్వాసంతో తన స్వస్థత కొరకు మరి విశ్వసించారు. అయితే మరి ఆ నొప్పి నుంచి ఆ యొక్క ప్రార్థనలు మొదలుకొని మరి ఆ పాస్టర్ గారు ప్రార్థన చేసిన క్షణం నుంచి కూడా 2 సంవత్సరాలుగా ఉన్న ఆ నొప్పి నుంచి సంపూర్ణమైన విడుదల పొందుకున్నట్లుగా మన మధ్యలో సాక్ష్యం ఇస్తున్నారు. అది మాత్రమే కాకుండా మరి తన గృహంలో అగ్ని ప్రమాదం, గ్యాస్ సిలిండర్ విషయంలో ఒక అగ్ని ప్రమాదం నుంచి దేవుడు అద్భుతంగా మరి దైవికమైనటువంటి విధానంలో తను తప్పించి మరి కాపాడారు. మరి పోయిన వారం 1000 రూపాయల వరకు మరి తనకి సమకూర్పు, అంటే తన ఊహించని విధముగా తన అకౌంట్లో 1000 రూపాయలు అనేది రావడం కూడా జరిగింది. ఇవన్నీ కూడా దేవుని అనుగ్రహం బట్టి తను పొందుకున్నట్లుగా మనకి సాక్ష్యం ఇస్తున్నారు. దేవునికి సమస్త మహిమ కలుగునుగాక. If you go to Deuteronomy chapter 28, ద్వితీయోపదేశకాండం 28వ అధ్యాయములో again we read, when we read the blessing chapter talks about, ఆ అధ్యాయం మాట్లాడుతున్నటువంటి ఆశీర్వాదాల గురించి చదువుతున్నాము. It talks about material blessing, వస్తుపరమైన ఆశీర్వాదాల గురించి రాయబడి ఉంది. Blessings that you will enjoy here while on earth, ఈ భూమిపైన నువ్వు జీవిస్తుండగానే అనుభవించినటువంటి ఆశీర్వాదములవన్నీ. Amen. Amen. Psalms 35 verse 27. 35వ కీర్తన 27వ వచనంలో what does that say? Academics, the Lord hath pleasure in the prosperity of his servant. యెహోవా తన సేవకుని క్షేమము చూసి ఆనందించువాడు అని ఉన్నది. Amen. Amen. Would you agree? ఏకీభవిస్తారా మీరు? The Lord takes pleasure not in your poverty but in your prosperity. నీ దరిద్రతను బట్టి కాదు గానీ నువ్వు సమృద్ధిగా ఉన్నప్పుడు యెహోవా నిన్ను బట్టి ఆనందిస్తారు. And the Bible says, అలాగే బైబిల్ బోధిస్తుంది, that Jesus said, I am anointed to preach good news to the poor. యేసుక్రీస్తు సెలవిచ్చారు, బీదలకు సువార్త ప్రకటించడానికి నేను అభిషేకించబడ్డాను అని. హల్లెలూయా. హల్లెలూయా. 1 John chapter 3 verse 2 says, మొదటి యోహాను 3వ అధ్యాయం 2వ వచనం సెలవిస్తుంది, beloved above all I wish that thou mayest prosper and be in health even as thy soul prospereth. ప్రియుడని ఆత్మవర్ధిల ప్రకారమును అన్ని విషయంలో వర్ధిల్లుచు సౌఖ్యముగా ఉండవలెనని ప్రార్థించుచున్నాను అని. హల్లెలూయా. హల్లెలూయా. So what does this mean? This is confusing now. ఇప్పుడు కొంచెం తికమకగా ఉంది. In one scripture we read that it says don't lay up anything here. ఒక వాక్య భాగంలో మీరు ఏమ దాచుకోనకూడదు. Lay up everything in heaven. ప్రతిదీ కూడా పరలోకంలో దాచుకోనండి. Here we see God is blessing people on earth. ఇక్కడ భూమిపైన దేవుడు ప్రజలను ఆశీర్వదిస్తున్నాడు. How do you understand this? అయితే ఎలా అర్థం చేసుకోగలుగుతాం ఈ విషయాన్ని? Let's go on the journey. 1 Timothy chapter 6. మొదటి తిమోతి 6వ అధ్యాయం తెచ్చుకుందాం. And reading verse 17. Charge them that are rich in this world that they be not high-minded. Now, this is what Paul is writing to Timothy and saying, Timothy, tell the rich people. Charge them that are rich in this world that they be not high-minded, nor trust in uncertain riches, but in the living God who giveth us richly all things to enjoy, that they do good, that they be rich in good works, ready to distribute, willing to communicate, laying up in store for themselves a good foundation against the time to come, that they may lay hold on eternal life. Now, obviously, there are rich people in the church now. సంఘములో ధనవంతులైనటువంటి వారు ఉన్నారు. Can you see that?
చూడగలుగుతున్నాం. ఆబ్వియస్లీ దేర్ ఆర్ రిచ్ పీపుల్ ఇన్ ద చర్చ్, దట్స్ వై పాల్ ఇస్ గివింగ్ ఇన్స్ట్రక్షన్ టు టిమోతి టు టాక్ ఎక్స్క్లూజివ్లీ టు ద రిచ్ పీపుల్. ఆ ధనవంతులైనటువంటి వారికి విషయం తెలియజేయమని చెప్పి పౌలు ప్రత్యేకంగా తిమోతికి మాట్లాడుతున్నాడు. కారణం ఏంటంటే సంఘంలో ధనవంతులైన వారు ఉన్నారు. And he is giving the rich people a perspective. ఆ ధనవంతులకు ఒక విషయాన్ని తెలియజేస్తున్నాడు. And explaining to them and trying to share with them the purpose of prosperity. సంపూర్ణకున్నటువంటి ఆ ఉద్దేశాన్ని వారికి వివరిస్తూ ఉన్నారు. Why does God prosper a person? ఒక వ్యక్తిని దేవుడు ఎందుకు వర్ధిల్ల చేస్తాడు? What is the purpose of prosperity? సంపూర్ణకున్నటువంటి ఉద్దేశం ఏమిటి? The purpose of prosperity or the sole reason for prosperity is not to show off. సంపూర్ణకున్నటువంటి ప్రధానమైన ఉద్దేశం ఏంటంటే మనం బయటికి చూపించుకోవడం కోసం కాదు. It is not just for your comfort and your pleasure and your luxury. నీ సౌఖ్యమైన జీవితం కొరకు, నీ ఆనందం కొరకు, నీ మేలు కొరకు మాత్రమే కాదు అది. ఇట్ ఈస్ ఫర్ యూ అండ్ ఐ టు అండర్స్టాండ్ దట్ గాడ్ ఈస్ ట్రస్టింగ్ అస్ విత్ రిచెస్. దేవుడు మనం ఈ ధనం విషయంలో నమ్మకం ఉండాలని చెప్పి నమ్ముతున్నారు అనేది. టు ఫుల్ఫిల్ హిస్ పర్పస్ ఆన్ దిస్ ప్లానెట్. భూమిపైన దేవుని చిత్తాన్ని నెరవేర్చడానికి. కెన్ యు సీ వాట్ ఐ యామ్ ట్రైయింగ్ టు సే? చూడగలుగుతున్నారు విషయాన్ని మీరు? సే ఆమేన్. ఆమేన్. సో దేర్ ఆర్ రిచ్ పీపుల్ and he's saying to the rich people, don't trust these uncertain riches. మీరు ఈ అస్థిరమైనటువంటి ధనమును యందు నమ్మిక ఉంచకండి. Don't make riches wealth your silver, your gold, your God. మీ వెండి బంగారమును ధనమును మీకు దేవుడుగాను మార్చుకొనకండి. Let God be God at all times. ఎల్లప్పుడూ నీ జీవితంలో దేవుడే దేవుడుగానే ఉండాలి. Understand that wealth and riches are not your God, but they are there to serve you, but primarily to serve God. ధనము సంపూర్ణ ధనము అనేది కేవలము అది దేవుణ్ణి సేవించడం కోసం, ప్రధానంగా నిన్ను సేవించడం కోసం ఉందనే విషయాన్ని మీరు గుర్తుంచుకోవాలి. Okay, so let me read this again. మరొకసారి వాక్య భాగాన్ని చదువుతాను. Charge the rich in this world that they be not high-minded. ధనవంతులైన వారికి తెలియజేయండి వారు గర్విష్ఠులు కాక ఉండవలెను. That means charge them not to be proud and arrogant and contemptuous of others. అవివాదాస్పదం గాను గర్విష్ఠులైనటువంటి వ్యక్తులుగా ఈ ధనవంతులైన వారు ఉండకూడదు. Don't let them set their hope on uncertain riches. అస్థిరమైనటువంటి ధనముపైన వారు నమ్మకము ఉంచకూడదు. But on God. కానీ దేవునిపైన నమ్మకము ఉంచాలి. Hallelujah. Hallelujah. See, no matter how much God blesses you, దేవుడు నిన్ను ఎంతగా ఆశీర్వదించును and how prosperous you become, నువ్వు ఎంత ధనవంతుడవైనప్పటికీ, you should never take your eyes off God. దేవుని పై నుంచి నీ దృష్టిని ఎప్పుడు కూడా నువ్వు తొలగించకూడదు. రిమెంబర్ యాస్ యు ప్రోగ్రెస్ అండ్ యాస్ యు గ్రో రిచర్, నువ్వు ఎదుగుతూ ఉండగా, ధనవంతుడు అవుతూ ఉంటుండగా, అండ్ యాస్ యు ప్రాస్పర్ మోర్ అండ్ మోర్, నీ జీవితంలో మరింతగా వర్ధిల్లుతూ ఉంటుండగా, ఎవ్రీ స్టెప్ యు ఆర్ faith in God will be tested. నీ దేవుని ఉన్నటువంటి ప్రతి అడుగు కూడా పరీక్షించబడుతూ ఉంటుంది. Abraham was blessed immensely. అబ్రహాము అత్యధికముగా ఆశీర్వదించబడ్డాడు. He was treated as royalty, as a king. ఒక రాజువాలే తనను అనేక మంది భావించారు ఆ రోజుల్లో. People respected him. ఆయనను అనేక మంది గౌరవించారు. Nations and kings of nations respected Abraham. అనేక రాజ్యములు ఆ రాజాల రాజులు కూడా ఆయనను గౌరవించారు. And yet the Bible calls him a friend of God. ఆయనను బైబిల్ బోధిస్తుంది ఆయన దేవునికి స్నేహితుడు అని. Wherever he went, ఆయన ఎక్కడ వెళ్ళినను, and whenever he went into a new place, నూతన స్థలానికి ఆయన ఎప్పుడు వెళ్ళినను, the first thing that he did was he honored God by building an altar and sacrificing unto God. మొట్టమొదటిగా తను చేసిన కార్యం ఏంటంటే ఒక బలిపీఠం కట్టి దేవునికి అర్పణ అర్పించి దేవుని గణపరుస్తున్నాడు. He always acknowledged that the author of blessing in his life, the one that was protecting him, was God. ఆయనను కాపాడుతు ఆశ్రయిస్తున్నటువంటి ఆ ప్రధానమైనటువంటి మూలము దేవుడు అని ఎల్లప్పుడూ గుర్తించాడు అబ్రహాము. He recognized that God is the one that gives him victory in every venture. ప్రతి కార్యంలో కూడా దేవుడు మాత్రమే తనకు విజయమునిస్తున్నాడు అని గుర్తించాడు అబ్రహాము. So for God to be God in his life, ఆయన జీవితంలో దేవుడు దేవుడిగా ఉండటానికి, and to know and exhibit that God is the source of his victory, తన విజయానికి దేవుడు మాత్రమే అనే విషయాన్ని ప్రదర్శించడానికి. What did he do when he won the battle against the five kings? ఐదు రాజులపైన విజయాన్ని సాధించినప్పుడు ఆయన ఏమి చేసాడు? He returned a tithe of all the increase. తనకు వచ్చినటువంటి యావత్తులో దశమ భాగం ఇచ్చాడు. He didn't say it is my intellect, ఇది నా జ్ఞానము వలన అని చెప్పలేదు. He didn't say I'm a self-made man, నేను సొంతగా తయారైనటువంటి వ్యక్తిని అని చెప్పలేదు. It's my hard work, ఇది నేను కష్టపడగా వచ్చినది లేదు. It's my influence,
influence. It's my education. It's my political connections. It is my fame. No. He said, as rich as I am, the source of this riches and this blessing is God. Hallelujah. Hallelujah. Let God be God in your life. That means he must be number one and he must be recognized for every good thing that happens in your life. జీవితంలో ఆయన ప్రథమమైన వ్యక్తిగా ఉండి ఆయన చేసే ప్రతి కార్యములో ఆయన కనపరచబడాలి. But then comes a time in his life. ఆయన జీవితంలో ఒక సమయం వస్తుంది. That God calls on Abram. దేవుడు అబ్రహామును పిలిచాడు. Now by this time his son Isaac, the most precious gift that he received from God. ఆ సమయానికి దేవుడి నుంచి అత్యంత ప్రశస్తమైనటువంటి ఒక బహుమానమును కుమారుడు పొందుకున్నాడు. The son of his old age. వృద్ధాప్యమందు కలిగినటువంటి కుమారుడు ఆయనకి. God says, Abram, దేవుడు అబ్రహాముకు చెప్పాడు, అబ్రహామా, I want you to offer him up as a burnt sacrifice. బలియాగముగా నీ కుమారుని అర్పించుము అని అడిగాడు. If he had asked for money, డబ్బును అడిగి ఉంటే, if he had asked for gold, బంగారం అడిగి ఉంటే, if he had asked for silver, ఒకవేళ వెండిని అడిగి ఉంటే, I don't think it would have been a problem. ఆయనకు సమస్యగా ఉండేది కాదు. But now God is asking the most precious thing in Abraham's life. అబ్రహాము జీవితంలో అత్యంత ప్రశస్తమైన విషయాన్ని ఇప్పుడు దేవుడు కోరుకుంటున్నారు. Abraham said, no problem. సమస్య లేదు, పర్లేదు అన్నాడు అబ్రహాము. He said, no problem, God. ఇది సమస్య కాదండి. You gave. నీవే ఇచ్చావు. And it is at your bidding, I will do anything. నీ కొరకు ఏమైనా చేస్తాను అన్నట్టుగా అన్నాడు. Hallelujah. Hallelujah. Let the rich people not be arrogant and contemptuous. ఆ ధనవంతులు గర్విష్ఠులు కాక వారు వివాదాస్పదంగా ఉండకూడదు. Let the rich people not trust in their uncertain riches. ధనవంతులైన వారు అస్థిరమైనటువంటి తమ ధనముపైన నమ్మకం ఉంచకూడదు. Let them trust in God. వారు దేవుని యందే నమ్మకం ఉంచాలి. That means, get this. As you grow richer, మీరు ధనవంతులుగా ఎదుగుతుండగా, as you prosper, మీరు వర్ధిల్లుతుండగా, as you receive promotion, మీరు పదోన్నతి పొందుకుంటుండగా, as you receive increment, మీరు జీతంలో అభివృద్ధి చూస్తుండగా, God might say, I need that for my work. నా కార్యం కొరకు అది కావాలని దేవుడు చెప్పవచ్చు. No, I'm not talking about the tithe now. ఇప్పుడు దశమభాగం గురించి మాట్లాడుతున్నాను. I'm talking much more than the tithe. దశమభాగం కంటే మరి ఎక్కువైన విషయం గురించి మాట్లాడుతున్నాను. I'm saying something that is very close to your heart. Because God wants to know where your heart is. Where is your heart? Where your treasure is, there your heart is. Hallelujah. Hallelujah. So if you have the right perspective of God and have the right understanding of the place of prosperity and money, సంపూర్తికి డబ్బుకున్నటువంటి ఆ స్థానం ఏంటో నువ్వు గ్రహించగలిగితే, ఆర్ యు లిస్నింగ్ టు వాట్ ఐ యామ్ సేయింగ్, వింటున్నారా స్నేహితులారా ఈ విషయాన్ని? సీ, మనీ ఇస్ నాట్ డామినేటింగ్ యు. డబ్బు ఇప్పుడు నిన్ను పరిపాలించడం లేదు. మనీ ఇస్ నాట్ డిక్టేటింగ్ యువర్ స్టెప్స్. నీ అడుగుల్ని డబ్బు చూసించడం లేదు. మనీ ఇస్ నాట్ సేయింగ్, అండ్ ప్రాస్పెరిటీ ఇస్ నాట్ సేయింగ్ టు యు, కమ్ ఆన్, pull down the bonds, make your life a little more easy and comfortable. అకొట్టలు కట్టుకొని నీ జీవితాన్ని సౌఖ్యవంతంగా మార్చుకోమని చెప్పి ఈ డబ్బు నీకు సూచన ఇవ్వటం లేదు. Understand that God is blessing and trusting you with this because he can depend on you for the growth of his kingdom. దేవుడు నిన్ను నమ్మి ఈ ఆశీర్వాదాన్ని ఇస్తున్నారు. కారణం ఏంటంటే ఆయన రాజ్య అభివృద్ధి కొరకు దేవుడు నీపైన ఆధారపడుతున్నారు కాబట్టి. Now as for the rich in this world, all right, let's go to verse 18. Charge them to do good. మేలు చేయవలనని వారికి ఆజ్ఞాపించు. The rich people are supposed to do good things. ధనవంతులు సత్కార్యములను జరిగించాలి. To be rich in good works. మంచి కార్యములలో పాలుపంచుకోవాలి. To be liberal and generous of heart. ఔదార్యం కలిగినటువంటి వారుగా ఉండాలి. Ready to share with others. ఇతరులతో పాలి పంచుకోవడం కోసం ఇష్టపడాలి. That means as I return my tithe. అనగా దశమభాగం దేవునికి ఇస్తున్నాను. As I give to the needy. నేను అక్కర్లు ఉన్న వారికి ఇస్తూ ఉంటాను. As I give liberally and generously. ధారాళముగా ఔదార్యముగా నేను ఇస్తూ ఉండగా. Not necessarily to come to the point where I have nothing, but being led by the Spirit of God and not saying, no, I can't give. But wherever God leads you to give,
to give. ఇవ్వమని దేవుడు నిన్ను ఎక్కడ నడిపిస్తే అక్కడ ఇవ్వాలి. 2 Corinthians chapter 9 says to come to the place where you can give to every good work. 2వ కొరింథీ 9వ అధ్యాయంలో బైబిల్ బోధిస్తుంది, ప్రతి సత్కార్యమునకు మీరు ఇవ్వడానికి సిద్ధపడి ఉండాలి. When you understand to do good, మేలు చేయడానికి మీరు అర్థం చేసుకోవాలి. Be rich in good works, సత్కార్యములో మీరు ధనవంతులుగా ఉండాలి. Be liberal and generous of heart, హృదయములో ఔదార్యం గలవారయ్యి ఉండాలి. Ready to share with others, ఇతరులతో ధనమునలో పాలు పంచుకోవడానికి ఇష్టపడాలి. When you do these things, ఈ కార్యములు మీరు చేసినప్పుడు, what does the Bible call this? బైబిల్ Look at verse 19. In this way, hallelujah, how do I lay up treasure in heaven? నేను పరలోకంలో ఏ విధంగా ధనమును కూర్చుకుంటాను? He said, don't lay up treasure here, but lay up treasure in heaven. ఇక్కడ ధనమును కూర్చుకొనక పరలోకంలో కూర్చుకొనండి అని మాట్లాడుతున్నారు. In this way, laying up for themselves the riches that endure forever as good foundation for the future, so that they may grasp that which is life indeed. వారు వాస్తవమైన జీవమును సంపాదించుకొను నిమిత్తము రాబోవు కాలమునకు మంచి పునాది తమ కొరకు వేసుకొనుచు ఈ విధముగా కార్యములు చేయవలెను. Now, what is he saying? ఏం మాట్లాడుతున్నారు? When he says, give to build your treasure in heaven. పరలోకములో మీ ధనమును కూర్చుకోవడానికి ఇవ్వుడి అని మాట్లాడుతున్నారు. Let's understand this. అర్థం చేసుకుందాం ఈ విషయాన్ని. It is the will of God for his children to prosper. తన పిల్లలు వర్ధిల్లడము దేవుని చిత్తమై ఉన్నది. If you are in the kingdom of God, మీరు దేవుని రాజ్యములో ఉంటే, you have been redeemed from the curse of poverty. దరిద్రత అనే శాపం నుంచి విమోచించబడ్డారు. Say, I'm redeemed. I'm redeemed. Everybody, I'm redeemed. I'm redeemed. I'm redeemed from the curse of poverty. దరిద్రత అనే శాపం నుంచి నేను విమోచించబడ్డాను. Say, I'm redeemed from the curse of poverty. Say it again. I'm redeemed from the curse of poverty. Say it again. I'm redeemed from the curse of poverty. Now understand this. Poverty, lack, and insufficiency is a curse. దరిద్రత లేమి కొరత అనేది ఒక శాపము అయి ఉన్నది. So when Jesus is saying, యేసు క్రీస్తు మాట్లాడుతున్నప్పుడు, lay not up treasures for you in this earth, but lay treasure in heaven, he's not telling you to live in poverty. ఈ భూమిపైన ధనమును కూర్చుకోకూడి అని మాట్లాడుతూ ఉన్నప్పుడు మీరు దరిద్రతతో బ్రతకండి అని ఆయన చెప్పడం లేదు మనకి. Because poverty is a curse. ఎందుకనగా దరిద్రత ఒక శాపము కాబట్టి. If you don't believe me, read Deuteronomy chapter 28 verses 15 through to the end, you will find that the curse produces poverty in people's lives. అద్వితీయోపదేశకాండం 28వ అధ్యాయంలో 15వ వచనం నుంచి చదవండి, దాని ద్వారా శాపముల వలన అనేక మంది జీవితంలో దరిద్రత కలుగుతుంది అని రాయబడి ఉన్నది. Poverty, lack, and insufficiency, దరిద్రత లేమి కొరత అనేవి, have no right to dominate and control your life. మీలో అనేక మంది మాకు ఉత్తరాలు రాస్తున్నారు, మరి ఫోన్ కాల్స్ కూడా చేసి చెప్తున్న విషయం ఏంటంటే మీరు ఎంతో ఆశీర్వించబడుతున్నారని. ఇది మాకు ఎంతో సంతోషాన్ని కలిగిస్తుంది, మాకు ఎంతో ప్రోత్సాహాన్ని కలిగిస్తుంది. దయచేసి అలాగే మీరు రాస్తూ తెలియపరుస్తూ ఉండండి. మరి మీకు ఇది ఆశీర్వాదకరంగా ఉంటే మరి మీరు మాతో పాటు భాగస్వాములై ఇంకా అనేక మందికి ఈ వాక్యం ప్రకటించడానికి సహాయపడమని మిమ్మల్ని ప్రోత్సహిస్తున్నాం కూడా. ఎందుకంటే వాక్యంలో ఖచ్చితంగా ఒక ఆశీర్వాదం గురించి రాయబడింది. ఎప్పుడైతే మనం దేవుని యొక్క రాజ్యంలో విత్తనం విత్తుతామో ఆ విత్తనానికి నూరంతర ఫలం దేవుడు మనకు అనుగ్రహిస్తారని. ఎప్పుడైతే మనం రాజ్య విస్తరణ కొరకు మనం పనిచేస్తామో, రాజ్యము దేవుని యొక్క రాజ్యం విస్తరించాలని చెప్పి మనం విత్తనము నాటుతామో, ఆ విత్తనాన్ని బట్టి దేవుడు మనల్ని ఎంతగానో అన్ని విషయాల్లో, మన కుటుంబ జీవితంలో, మన ఆర్థిక విషయాల్లో, అన్ని విషయాల్లో కూడా దేవుడు మనల్ని దీవిస్తాడు. కాబట్టి ఈ యొక్క ప్రసారము మిమ్మల్ని ఆశీర్వదించుతున్నట్టయితే, ఈ వాక్యములను మీరు బలపడుతున్నట్టయితే, మీ వలె అనేకులు ఆశీర్వించబడాలని మీకు ఆశ ఉండి, మరి దేవుని యొక్క రాజ్యం బాగా కట్టాలని మిమ్మల్ని మనవి చేస్తుంది. ఏంటంటే మాతో పాటు మీరు భాగస్వాములు అవ్వండి. మనము కలిసి దేవుని రాజ్యం బహుబలముగా కడుతూ విస్తరించడానికి మనము ప్రయాసపడదాం. దేవుని మిమ్మల్ని దీవించండి.